हेलो गाइस, फिल्म साहब को ऐसा मालेगा हूँ। हेलो गाइस, फाइनली मैं पाम आ रहा हूँ मालेगांव। मालेगांव तो पालो प्रकृति सिनेमा हॉल पाम आ रहा हूँ। तो आ तो ऐसे टिकट पर पाऊँ ना ना पाऊँ। टिकट ना टिकट तो ऑनलाइन बुक ना कर लूँ मैं। নতুন ওভারব্রিজ বনাই আছে, এই আছে অলপ বাকি আছে আৰু গাইজ মালিগাঁও পাবলৈ। মালিগাঁওটো পালো প্ৰাকৃতিক চিনেমা হল পাবলৈ বাকি আছে, অলপমান বাকি আছে পাম আৰু। অনলাইনত নকৰিলোঁ, অফলাইনতে চাম পাম না নাপাওঁ আৰু। হেল্ল' গাইজ, ফাইনেলি মই ঘৰ আহি পালোঁ। জুবিন দা বঢ়িয়া লাগিলে, এক্টিংটো বঢ়িয়া লাগিছে জুবিন দা।